హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ జేఆర్ ఆటోమొబైల్ అండ్ టెక్ ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? ఈరోజు మనం కియా క్యారెన్స్ 7 సీటర్ మోడల్ గురించి చూద్దాం, డీప్ ఎక్స్ప్లెనేషన్ చేద్దాం. ఫెంటాస్టిక్ 7 సీటర్, ఫెంటాస్టిక్ ఇంటీరియర్తో పాటు స్మార్ట్ స్ట్రీమ్ G150 GDI ఇంజిన్ అనేది దీనికి అసెంబుల్ చేశారండి. రేర్ సీట్ అయితే కనుక ఎంటర్టైన్మెంట్ స్క్రీన్ అది కూడా డిజైన్ చేశారు. అట్ ద సేమ్ టైం స్మార్ట్ LED DRLస్తో పాటు R16 క్రిస్టల్ కట్ అలై వీల్స్ అనేది కూడా దీనికి ఇచ్చారు. చాలా ప్రీమియం లుక్ అండి ఇది. సిగ్నేచర్ టైగర్ ఫేస్ గ్రిల్తో పాటు దాని లుక్ సిగ్నేచర్ టైగర్ ఫేస్ గ్రిల్లా ఉంటుందని దాన్ని మీనింగ్. అది చాలా హై డెఫినేషన్ లుక్ అది. అట్ ద సేమ్ టైం ఎలక్ట్రిక్ సన్ రూఫ్, డాష్ క్యామ్ విత్ డ్యూయల్ కెమెరా, 10.25 HD టచ్ స్క్రీన్తో పాటు మంచి ఫీచర్స్ అనేది దీనికి యాడ్ చేశారు. వెంటిలేటెడ్ ఫ్రంట్ సీట్స్, స్మార్ట్ ఎయిర్ ప్యూరిఫైయర్, 8 స్పీకర్స్తో పాటు బోస్ ఆడియో సిస్టమ్ కూడా మెన్షన్ చేశారండి. వైర్లెస్ ఛార్జర్ ఇది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్, షేర్ ప్లీజ్. Subscribe now